어묵 바삭바삭 바삭바삭 너무 맛있어요 와우 바삭바삭 바삭바삭 치킨 진짜 맛있어 역시 치즈가 많이 찍어 먹어요 이번엔 치즈가 많이 먹었어요 치즈, 치즈, 치즈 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 저는 그냥 고소하고 이렇게 먹으면 더 맛있게 먹어요 이 식감은 정말 맛있네요 너무 맛있네요 너무 맛있어서 먹으면 더 맛있어요 아삭아삭 고소한 맛 아삭아삭 고소한 맛 고소한 맛 고소한 맛 고소한 맛 맛은 질까스 처음엔 잘 어울려 맛은 질까스 진한 맛은 더 좋아요 맛있게 잘 어울려 치즈볼 너무 맛있어 다음 영상에서 만나요.